கூட நெஞ்சுக்குள்ள கல்லூருதே என்ன சொல்ல நீரா இல்ல வேணாண்டா வேணா இந்த காதல் மோகம் பொண்ணுங்க எல்லாம் நம்ம வாழ்வின் சாபம் பின்னாலே போய் தன்னே ஞானம் பட்டாச்சு சாமி எனக்கு இதுவே போதும் அடிடா அவள பொதடா அவள வென்றா அவள தேவையே இல்ல ഈ പള്ളി വെച്ചായിരുന്നു എന്റെ കല്യാണം ഞാൻ പറഞ്ഞിട്ടില്ല അളിയാ പള്ളി വരുന്നപ്പോ തുടങ്ങിയ അതായത് അത് തീരുന്ന മുമ്പ് പള്ളി വെച്ചവള് കല്യാണം നടത്തണമെന്നല്ലേ പറഞ്ഞുള്ളൂ കൂടെ നടത്തുന്നതെന്ന് പറഞ്ഞില്ലല്ലോ മാൻവിഴി തേൻമൊഴി